พักยกเติมพลังจ้าพี่น้อง กินข้าว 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 กินข้าวแลงกันจ้า โอ้ย นักร้องมาจากบ้าน อันนักร้องก็อันใช้เสียงแฮงไปหน่อย เพราะว่ารถแห่ป้าบัวมันราคาถูกพี่น้อง เออ วันนี้จ้างรถแห่ จ้างรถแห่มาให้ แต่ว่าจ้างแบบราคาถูกแม่พี่น้องก็เลยต้อง แจ้งเลย เออ ให้นักร้อง แต่ว่า เปล่งเสียงเอาเองเด้อจ้ะ เอา นักร้องรับเชิญ อันนี้นักร้องรถแห่นะ เออ ทรงโตบ่อยากอยู่แล้ว เพลงยังมา เพลงยังมา ขอมา ขอมา สบายดีอีกรอบเด้อพี่น้อง สบายดีรอบค่ำจ้า ยังบ่เลิกบ่ลาจ้า ยังม่วน ยังมัน ยังจวด ยังจ้าดกันอยู่พี่น้อง เพลงยัง เดี๋ยวจัดให้ ยินดีต้อนรับสู่ช่องของบอยคือเก่าคือเดิมจ้า พักกินข้าวกันนิดนึงนะ โดย ตุ้ยๆ ก็ยังอยู่เด้อ บ่ได้เมือเด้อจ้า สิม่วนอยู่บ้านป้าโบจ้า ได้เลย ซอดแจ้ง ซอดแจ้ง เอาเข้าไปได้สิ เวลามาบอก อ้าว นี่นักร้อง แน่ เออ บ่ให้เอาเข้าไปได้ ถูกต้อง น้องสาวคนสวยค่อยก็เพิ่งมาจ้า แม่ เออ พอลล่าจ้ะพี่น้อง ดีใจเด้น้องๆ มาอบมาอุ่นกันครบหน้าครบตาพี่น้อง ป้าบัวดีใจ ดีใจเลยได้ เออ ยินดีต้อนรับนะจ๊ะ ยินดีต้อนรับน้องๆ ทุกคนจ้า มา มันอยากกินข้าวปุ้น ฮะ มาสิมา แล้วมันอยากกินข้าวปุ้น บ่บอยไปเบิ่งข้าวปุ้น ยังอยู่บ่ เมียยังอยู่ ไปเอามาให้น้องพอลล่า ลาเมือเลย มันต้องแบบนี้เนาะพี่น้องเนาะ เตรียมอิหยังไว้ก็มีคนมากินมาอบอุ่นเลย บ่ได้เสียดายเด้พี่น้อง ดีใจได้ ถ้าป้าบัวเตรียมไว้แล้วบ่มีใครมากินนะ โอ้ย เบิดแฮงจ้ะ เสียดายเหื่อเสียดายแฮงโลดจ้ะพี่น้อง ป้าบัวน่ะ เออ ถ้าแบบนี้นะ โอ้ย เถิงใจเถิงกันจ้ะ อันนี้คลิปต่างกูได้นี่นะ อันนี้นะ ปล่อยแม่นปล่อยปลา ปล่อยไปกิน พอลล่ามา พ่อก้อยปลาซิวพี่น้อง อาจจะแม่ อย่าว่าเด้อพอลล่าเด้อ มาบุญบ้านก็ได้กินก้อยปลาซิว รอบค่ำก้อยปลาซิวพี่น้อง ลุงพรสั่งให้เขาเจ้าไปสอนมาให้ เออ นี่ สู่พี่สู่น้อง แซ่บบ่ แซ่บ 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 พี่สะใภ้ข้อยก็ลาวได้กินอาหารบ้านๆ เออ เออ ลาวมาเฮ็ดต้นนำพ่อนำแม่จ้ะ อ้ายกับพี่สะใภ้นี่พี่น้อง มาเฮ็ดต้น ถ้วยใหญ่มาแล้วเด้อเฮ้ย ถ้วยใหญ่ น้ำข้าวปุ้นมาพี่น้อง แหม นักร้องเฮาก็เต็มที่ได้พี่น้อง เถิงสิเป็นหวัดแต่ก็สู้ตายค่ะ เจ๊เจี๊ยบ บ่วงมีแล้วบ่อยู่ บ่วงได้มีแล้ว ลุงพรก็เสิร์ฟเต็มที่จ้ะ สองเฒ่า พี่น้อง เอาอีกแล้ว เอาอีกแล้ว เอาอำมาลามานำแน่ หัวใจ บ่ได้นอนกอดย่า อ่ะ ยาวยาวพี่น้องยาว เพื่อนเธอน่ะที่หลับในกระเป๋าไอ้ เอาไม่ดู เอาไม่ดู ค่าตัวสำรองคาราโอเกะ มากินข้าวแล้วก็สิเมือ แม่ พี่มากินข้าวแลงน้องพอล่าว่า ตอนแรกมันสิบ่มาเลยนะ นั่งไปกินข้าวไปหาหมู่ก่อน ดีใจเด้อนี่นะ ดีใจนะป้าบัวนะ น้องพอล่ามากินข้าวแลงนี่นะ เพลงต่อไปนะคะ แก้ตัวสำรองจ้า แก้ตัวสำรอง ลืมต้องออกน้ำตา วันไหนพี่ไม่มา น้องก็บอกนายกา เวลาจะทำเที่ยวคืน หัวใจมันวิวมันเอ็น เพราะเป็นแค่ตัวสำรอง นอนร้องไห้อย่างถูกปืน แทบเป็นเจ็บปวดกล้ำกลืน วันคืนก็มองประตู น้ำมันแล้วก็เปลี่ยนกันเด้อพี่น้อง เจ้าภาพ รอเขามีคนดู แดนเซอร์มาคนเดียวใส่แว่นอยู่อยากรับน้ำเลย ฉันมันคนน้อย รักใครๆอยากเขาไม่มา ออกจอนเสียงเกซีพี่น้อง เสียงดีดี เป็นเดือน ไม่เหมือนแรกตอนเจอกัน ขนาดยังเลยขนาดยัง ยังเป็นเรา เป็นเรา เป็นเรารอดจากทางเข้ามาอยู่คราวคืนนี้ก็ทำได้ เฮ้ย ไม่ต้อง ไม่ต้อง เสียงลงเลยอ่ะ เออ ไม่มีความหมาย เหมือนต้องหมุนมัดใจ ทำให้เราหลงใหล กาดใจถวายให้ เขามีหนึ่งแล้วเพียงพอ ก็เลยไปรอให้รอ นอนนอชวนนา มีคนรมรอ หอมกันชื่นชีวิต มาแล้วเราไม่มีแม่เงาว่าเขาจะมา แค่เดียวหัวโต โอ้โหใจ อยู่อย่างไร้ปัญญา คนที่มีภรรยา เวลาถ้าย้อนกับพอ ส่วนเธอนั้นนะ กอดหมอนข้างนอนน้ำตาหนอง น้ำใจก็ขอเชิญจ้า ถ้ามันคือตัวเปลี่ยนใจ ลมพารา พารา ขึ้นในกระวังเบา บ่มีเขายอมเจ้า เขาลมเตือนโลก คิดว่าผมที่คอยเอียงเอียงผูก เป็นพระคุณที่เคยดังกับบ่ข้างเลยนะ ม่วนนำกันเด้อพี่น้อง ม่วนนำกันเด้อพี่น้องเด้อ อย่าเพิ่งหนีป่าเด้อ ทีมงานออยะชินนี่นะ ไปมา ฮะ น้ำกัน น้ำกัน เพลงนี้ น้ำกัน น้ำกันอีกแล้ว มันติดบ่ เนาะ มันติดเด้อ มันติด เดี๋ยวคั่นโฆษณาก่อน มันติด คั่นโฆษณาแป๊บหนึ่งพี่น้อง น้องบอยโทรมาพี่น้อง เป็นอะไร สีหูสีตา ยังบ่ทันได้เลิกงานบ่ลูก ฮะ ยังคือขาวมากๆ ว่าเป็นน้ำกล้องแม่บ่ ฮะ จะเว้าหยังหำ เจ็บแขน เจ็บแขว เจ็บแขวอีกแล้ว เว้าไม่ดูหาแม่ฟังบ่ได้ยินลูก เอาบ่ได้แต่ว่าเจ็บว่ะ เจ็บแขว กินข้าวบ่ได้แต่เมื่อวานเจ็บแข้ว โอ้ย ให้แม่ชุกพาไปถอนเด้อ บัดมันนั่นแหละลูก โอ้ย บัดมันเซาโยมเลย บัดให้แม่ชุกพาไปถอนในคลินิกนะลูก แล้วแม่สิบอกแม่ชุกให้ ฮะ ก็ใช้พาสปอร์ตนั่นแหละไปถอนลูก เอามันเซาปวดพู้นแหล้วจั่งไป เบิด บ่ได้ถือลงไปนำบ่ ยาน่ะก็ได้ ปวดแข้วอีกแล้วพี่น้องลูกข่อย เต็มหน้าจอจึ้งพึ่ง ยิ้มบ่ได้ปวดแข้ว อยู่ในไสอันนี้นะ อยู่นอกฮ้านบ่ อยู่นอกฮ้าน แหวกโตออกมาโทรหาแม่ มาโทรถามแม่ว่าผู้ใดมาแน่บุญบ้าน มาหลายคนอยู่ลูก ฮะ บ่ บ่เห็นไผ หมู่โตน่ะบ่มีไผมา โตบ่อยู่เขาเจ้าก็บ่มาเลยเนาะ ย่านแต่ติดลิขสิทธิ์เด้เพลงนี่ กินขนมเพียงเดียวทั้งวัน กินนม กินข้าวต้มมาติลูก เฮ็ดข้าวต้มเปื่อยๆ นะ ซดกลืนกินกลืนกินเอาลูก พอมันบ่เมื่อย กินหยังเข้าบ่ได้ เป็นชิ้นเป็นหยัง ข้าวต้มโจ๊กนี่กินบ่ได้ เดี๋ยวแม่จะบอกแม่ชุกให้พาไปถอน ให้มันเซาบวมก่อน ให้แม่ชุกไปซื้อยาให้มื้ออื่นน่ะ มันบ่ได้ปวด แต่ว่าเวลามันมี นั่นแล้วไปถอนออก มันเซาไข้เลย เดี๋ยวแม่สิโทรบอกแม่ชุก ให้แม่ชุกพาไป โอ้ ไข้เลยบ่ลูก ไข้ บวมไหม ปวดยามใดบวมขึ้น ไปฮอดบ่อนอันถอนง่ายแล้วก็ให้แม่ชุกพาไปถอนซะ บัดนี้อยู่บ้านเฮาน่ะมันยาก กว่าสิไปสิมาได้ บ่ต้องเว้าหลายความเด้อลูกเด้อ บัดนี้เด้อ ไปถอนออกซะ มันทรมาน บัดมันเซาปวด บัดมันเซาปวด บัดพออยู่ บัดอยู่ไปอยู่ซะ บัดยามมันปวดนั่นนี่แล้วมันทรมานน่ะ ส่ำนี้แล้วไปขายของมัน เออ ไปทำงานจ้ะ กินข้าวต้มใส่เด้อ เฮ็ดข้าวต้มกินเด้อ มันจั่งบ่เมื่อย เออ โอ้ย พี่น้องเอ้ย นะ ป้าบัวก็สิอำลาพาจากไว้ส่ำนี้ล่ะจ้ะพี่น้อง เก็บภาพบรรยากาศ พาน้องนุ่งม่วนๆ ไว้ส่ำนี้ล่ะจ้ะ แต่ก็ลูกชายก็โทรมาว่าปวดแข้วอีกแล้ว ไปละจ้า สบายดีลุงพร สบายดีพี่น้อง